آیا ہوں، کسی زباں سے مرتبہ صدیق اکبر کا، یار غار محبوب خدا صدیق اکبر کا۔ صلاۃ یا হবর উদা, হবর উদা, হবর উদা। নবীয়ে হদ্দে, جس نے روزہ رکھا 3 دن شعبان میں, যে ব্যক্তি, যে ইমানদার নর নারী শাবান মাসত তিন্নো রোজা রাইক্যে, তিন্নো মানে 3 দিন, 13 তারিখ, 14 তারিখ, 15 তারিখ, যে মহিলা এবং পুরুষ অলে এই নফল অইলেও এই শাবান মাসর মহব্বতে তিন্নো রোজা রাইক্যে, উঠা دے گا اللہ اس کو قیامت کے دن سوار کرا ایک اونٹنی پر بہشتی کی اونٹنیوں سے۔ বড় গরি হন, সুবহানাল্লাহ। হাদিসর তর্জমা গরেদ্দে উর্দু, হদ্দে ময়দানে মাহশর কায়েম অইলে, বাআসাহুল্লাহু, আল্লায় বলে, যুনে নফল রোজা তিন্নো শাবান মাসত রাইক্যে, উনরে বেহেশতর জান্নাতি উটনির সাথে সাওয়ার অবস্থাত তুলিব। বড় গরি হন, সুবহানাল্লাহ। তো সাওয়ার অবস্থাত যেত্তে তুলিব, তই এহন ফুলসিরাত তো ফার গরিব কেনে গো? হদ্দে যেই উটনির উঅর তুঁই সাওয়ার অবস্থাত থাইবা, যেই উটনির ফিডর উঅর তুঁই বইবা, আঁর নবীয়ে হদ্দে 30,000 বছরর ফুলসিরাত বলে এই উটনি ইবা ফার গরাইয়েরে বান্দা বান্দিনি গুনরে জান্নাতর মাঝে প্রবেশ গরাই দিব। বড় গরি হন, সুবহানাল্লাহ। হরে নিব দে বা? জান্নাতর ভিতরে। এই 30,000 বছরর ফুলসিরাত অনত্তুন আঁত্তুন আর আঁড়ি ফারন ভিতরে। এই শাবান মাসর যেই বান্দার নর নারী অলে 13 তারিখ রোজা রাইক্যে, 14 তারিখ নফল রোজা রাইক্যে, 15 তারিখ নফল রোজা রাইক্যে, গনি গনি তিন্নো রোজা যারা রাইক্যে, ময়দানে মাহশরর দিন আল্লাহ বলে জান্নাতি উটনির উঅর সাওয়ার গরাইব এবং ইবারে 30,000 বছর ফুলসিরাত বিজলির গতিতে সেই জান্নাতি উটনি ইবে ফার গরাই আল্লায় হত সুন্দর সুন্দর জান্নাত বাইন্দারে সেই জান্নাতর ভিতর প্রবেশ গরাইব হদ্দে রোজা তিন্নোর কারণে। বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সালাতুন ইয়া তাহলে এই রোজা তিন্নো রাখনর দরকার আছে না? আছে। আছে না নাই? আছে। তাহলে রোজা নফল অইলেও এর ভিতরে মহান নিয়ামত আছে না নাই? আছে। রোজা নফল, কিন্তু হনো কেউ যদি ন রাখে অসুবিধে নাই। কিন্তু রাখিলে যদি হনো কেউ নিয়ত গরি রাইক্যে দে, হদ্দে এই ফজিলতর, এই নিয়ামতর মালিক ময়দানে মাহশর। বড় গরি হন, সুবহানাল্লাহ। শুধু ইয়ান নয়, নবীয়ে হদ্দে, ফামা মিন আবদিন ইয়াসুমু মিনহু সালাস, শাবান মাসত 13 তারিখ, 14 তারিখ, 15 তারিখ রোজা রাইক্যে, ইল্লা গুফিরাত লাহু যুনুবুহু, আঁর নবীয়ে হদ্দে ইবার গুনারে মাফ গরি দিয়ে। বড় গরি হন, সুবহানাল্লাহ। তাহলে নিয়ামত হম নে নাকি বেশি? নিয়ামত হম নে নাকি বেশি? একদিকে জীবনর গুনাহ মাফ অইব, আরেকদিকে ময়দানে মাহশরর দিন জান্নাতি উটনি ইবে অনরে সরাই 30,000 বছরর ফুলসিরাত এনে বিজলির গতিতে ফার গরাই জান্নাত ঢুকাই দিবে। এবার চিন্তা গরন, রোজা এগুন নফল অইলেও ফজিলত কত বড় মহান। বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া কুদরতর শেষ নাই, নিয়ামতর শেষ নাই। وفي رواية أخرى, আরেক রেওয়ায়াতত, আরেক বর্ণনাত আল্লাহর প্রিয় রসুলে বর্ণনা গইজ্জন দে, يصلي على النبي ثلاث مرات। আঁর নবী হঅর, যদি হনো মাইয়াফুয়া মরতফুয়া, ফুরুষ এবং মহিলা যদি রোজা এগুন রাখনর ফরে, عند إفطاره, ইফতারর সময় যদি على النبي ثلاث مرات, আঁর নবীর উঅর তিনবার দরুদ শরীফ যদি ফরে দে অয়, নিয়ামত কি আছে? আঁর নবী হঅর, إلا غفر الله له ما تقدم من ذنبه। আঁর নবী হঅর, উম্মত, তোঁয়ার আগর সমস্ত গুনারে আল্লায় মাফ গরি দিবো। কিয়া? হদে রোজা রাখনর ফরে ইফতারির সামনে লইয়েরে আল্লাহর প্রিয় রসুলর উঅর কেনে তুঁই তিনবার দরুদ শরীফ ফইজ্জো, ইখানর কারণে আল্লায় তোঁয়ার আগর সমস্ত গুনারে আল্লায় মাফ গরি দিবো। বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া। ইয়া গাউসে মুআজ্জম, নূরে হুদা, মুখতারে নবী, মুখতারে খুদা, মুখতারে নবী, মুখতারে খুদা, সালাতুন ইয়া। গরি দিবো নে ন দিবো? দিবো নে ন দিবো? দিবো। আরো হদ্দে, ওয়া বারাকা লাহু ফি রিজকিহি। আঁর নবী হইয়্যেদে উম্মত, শাবান মাসর 3 রোজা রাখনর ফরে ইফতার যেত্তে গইত্তে বইবা, ইফতারি যেত্তে সামনে আইবো, এই ইফতারি সামনে লই, ইফতারির সময়র মাঝে ইউসাল্লি আলান নবী সালাসা মাররাতিন, হদ্দে যেই উম্মত নর নারী অলে তিনবার আঁই নবীর মন গরি, আঁই নবীর এশকে মুহাব্বত লই দরুদ শরীফ ফরিবো, হদ্দে জীবনর গুনাহ তো মাফ অইবো। ওয়া বারাকা লাহু ফি রিজকিহি, আল্লায় বলে রুজির মাঝে, রিজিকর মধ্যে অফুরন্ত বরকত দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। আশরাফুল আম্বিয়া হে হামারা নবী, সারে নবিয়োঁ সে আফজল হামারা নবী। সালাতুন ইয়া। দরুদ শরীফ কয়বার অয়? এই তিনবার দরুদ শরীফ ফরিবান রোজা রাখি ইফতার সময়। তিনবার কয়বার? তিনবার। ইয়ার দ্বারা লাভ কি? মা তাকাদ্দামা মিন যামবিহি। অর্থাৎ আগর সমস্ত গুনাহ আল্লায় মাফ গরি। এবং ওয়া বারাকা লাহু ফি রিজকিহি, আল্লাহ বলে আঁর রিজিকত অফুরন্ত বরকত দান গরিবো, হতে বলে কি? সুবহানাল্লাহ। তাহলে মাস ইবাত আঁই শুরু থেকে এ পর্যন্ত কি তকরির গইল্লাম? প্রথম নম্বর তকরির গইজ্জি দে মাস ইবাত তসবিহ তাহলিল বেশি ফরন ফরিবো। মাস ইবাত বেশি বেশি কোরআন শরীফ তেলাওয়াত গরন ফরিবো। মাস ইবাত বেশি বেশি আঁর নবীর উঅর দরুদ শরীফ ফরন ফরিবো। আরো এবাদত কি আছে? হদ্দে মাস ইবাত তিন্নু রোজা রাখন, তিন্নু রোজা রাখন। হ তারিখ, হ তারিখ? 13 তারিখ, 14 তারিখ, 15 তারিখ, তিন্নু রোজা রাখিলে এক্কান নিয়ামত অইলদে আল্লায় জীবনর গুনাহ মাফ গরি দিবো, বড় গরি হন সুবহানাল্লাহ। আরেক দিকে নিয়ামত অইলদে ময়দানে মাহশরর দিন জান্নাতি উটনির সাথে সওয়ার গরাইবো অনরে। যে জান্নাতি উটনিয়ে বলে 30,000 বছরর ফুলসিরাত পার গরাই জান্নাতত প্রবেশ গরাইবো। সুবহানাল্লাহ। এবং আরেক্কান নিয়ামত অইলদে ইফতারর সময়ত যারা এই তিন্নু রোজা রাখনর ফরে প্রত্যেক দিন 3 দিন ইফতারর সময় ইফতারির সামনে নি, যারা তিনবার নবীর উপর দুরূদ শরীফ ফরিবো, ما تقدم من ذنبه, আল্লাহ ইবার আগর গুনারে মাফ গরি দিবো। এবং শুধু ইয়ান নয়, وبارك له في رزقه, আল্লাহ ইবার রিজিকত বলে অফুরন্ত বরকত দান গরিবো। নবীর উপর দুরূদ শরীফ ফইজ্জে দে ইয়ানর কারণে। সুবহানাল্লাহ। اللهم صل على سيدنا مولانا محمد وعلى আল্লাহ, এই শাবান মাসত আঁরা অনরা বেগ্গুন এলাকার সর্বস্তরে বেগ্গুন যারা মাইকর আওয়াজ শুনতে পাইবেন, পর্দার আড়ালে বই মা বোন শুনতে পাইবেন, বেগ্গুনরে এই শাবান মাসত ইজ্জত, সম্মান, তাজিম গরনর তৌফিক দান গরো। আমিন। বেশি বেশি কোরআন তেলাওয়াত, দরুদ শরীফ, জিকির আজকার গরনর তৌফিক দান গরো। আমিন। আঁর নবীর উপর বেশি বেশি দরুদ শরীফ ফরনর তৌফিক দান গরো। আমিন। এবং শরীর সুস্থ থাইলে, যদি ভালা থাকি, তিন্নু রোজা, 13, 14, 15 তারিখ তিন্নু রোজা রাখনর তৌফিক দান গরো। আমিন। আল্লাহ, এলাকার সমস্ত মুসল্লিগণ বেগ্গুনরে কবুল আর মঞ্জুর গরো। আমিন। আমিন। এবার একদম সময় প্রায় শেষ হবে। يربي الصدقات, উপরোক্ত আয়াতের একটা অংশ। يربي الصدقات মানে, يربي মানে ইবা মজহুল সিগা। বাড়ন, কি অইবো দে? লালন ফালন গরা যায়, লালন ফালন গরা যায়, কি গরা যায়? লালন ফালন। সদাকাত, সদাকাত মানে যে দান গরে, এই দানি কি অয় বা? দানরে কি অয়? দান। তইলে বুঝা যাচ্ছে কিন্তু যে সমস্ত মানুষ অকলে মসজিদর লাই দান গইজ্জে, উনর দানি ইনরে আল্লায় বাড়ানোর, লালন ফালন গরনর আছে। তই অনরা চঅন নে, অনরার দানি লালন ফালন আল্লায় গরক যদি চঅন, তইলে মসজিদত, যে মসজিদত বইস্যন, এডে দান গরনর প্রয়োজন আছে না নাই? আছে না নাই? চাইয়ন যে হতে ইনরে বাড়াতে বাড়াতে কি গরিবো? চাই লইয়ন, লইয়ন, তাড়াতাড়ি সময়। বাড়াতে বাড়াতে কি গরিবো? হতে আল্লায় তোঁয়ার দান ইনরে বাড়াতে, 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 বাড়াতে مثل الجبل, পাহাড়র মতন বলে বাড়াইবো। যে পাহাড়র মতন ইন দেইক্কম হতে, আল্লায় যে আঁরার দানরে বাড়ার ইন দেইক্কম হতে, আঁর নবীয়ে হতে ময়দানে মাহশর কায়েম অইলে, তুই দান গইজ্জো দে তোঁয়ার দানরে আল্লায় বাড়াইয়েরে পাহাড়র মতন গইজ্জে, ময়দানে মাহশর তুই সচক্ষে আল্লায় তোঁয়ারে দেহাইবো। সুবহানাল্লাহ। মাশাআল্লাহ। রুগীল্লাই, শেফাল্লাই একেবারে 100 টাকা। আমিন। আল্লাহ শেফা দান গরো, আমিন। ও রহমতর খোদা, কিরম অইয়্যে কইন্যারি, আল্লাহ তুমি শেফা দঅ, হায়াতত বরকত দঅ, ইজ্জতত বরকত দঅ, রিজিকত বরকত দঅ। আল্লাহ দানর খবর সোনার মদিনা ফঁছাই দিও। আমিন। সালাতুন ইয়া। জনাব মৃত রাজা মিয়া ইবাল্লাই ইসালে সওয়াব 100 টাকা। আল্লাহ কবুল গরো। মহব্বতর বাপ, কবরস্থান শহীদ, আল্লাহ সওয়াবর হাদিয়া পৌঁছাই দাও। কবর জান্নাতুল ফেরদাউসের বাগান বানাই দিও। আমিন। মোহাম্মদ আরাফাত, বাবাল্লাই, দাদা দাদিল্লাই, নানা নানিল্লাই, ইসালে সওয়াবল্লাই। প্রবাসী দাদা দাদি, নানা নানি, মহব্বতর বাপ, এবং যারা দুনিয়াত গিয়ে পূর্বপুরুষ বেগ্গুন ইসালে সওয়াবল্লাই যারা বাঁচি আছে তারার হায়াত দারাজ অইলদে আঁর ভাই আরাফাতে একেবারে 1000 টাকা। মারহাবা।